দশ ওই র মই ইয়াতে আছো পাশ বাড়িতে আছো মানে মাল দেখিছো না এটা প্রসেস করব লাগে মানে इसकी माँ का भोला चेहरा आई लव यू आई लव यू टू तुम्हारा नाम की कोहलिका तुम्हारा खरगोट रुबुल कारखाना नंबर तो क्या सुन तुम्हारे न्यू नंबर नंबर तो क्या 5346 94 হব দিয়া ফোন করিম মই করিবা হ্যাঁ মই এতিয়া যাও হ্যাঁ ঘর শাবাশ বেটা বহুত বড়িয়া মুন আই লাভ ইউ আই লাভ ইউ টু एकदम इन्होंने वक्त बदल दिया जज्बात बदल दिए जिंदगी बदल दी ओ भाई मारो मुझे मारो नहीं ये मजाक हो रहा है तुम्हारा नाम की मेरा नाम राधा तुम्हारा नाम तो की गोपाल गोपाल तुम्हारा नंबर तो दिया सुन तुम बड़ा हरामी हो बेटा सुन लिखा 3 0 6 7 1 4 0 5 अब दे तिया फोन करी हो दे एहे रहा नहीं जाता तड़प ही ऐसी है ना नहीं नहीं सोके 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 मैं तिया जाओ ताले हो दिया देहियो হেলো তুমি কি করি আছা এনে আছো হেলো বোলা আজি পার্কত আহ হেলো বেবি কি করি আছা এনে আছো বোলা আহ পারিব দেখো বোলা দোষ আজি মালটো পার্কত আহিব মোৰ মালটো পার্কত আহিব হয় নেকি তেতিয়াহ'লে বোলা তুমি কাক বেশি ভাল পোৱা মই তোমার দুইজনক কই পাও কি তোমার মতন সোয়ালির কারণে বহুত লড়ার জীবন ধ্বংস হয়েছে তুমি কিয় এনেকুৱা কৰিব লাগে আমার লাইফের লগত আমার বন্ধুর দুজনের মাজত সোমাবলৈ চেষ্টা নকৰিবি এনেকুৱা ফালতু সোৱালি দোষ বেয়া পাইছে নেকি ঐ নাপাও এইবিলাক সোৱালীৰ কাৰণে পাগল হৈ লাভ নাই এইবিলাক সোৱালী বহুত ফালতু আমার বন্ধুটোৰ মাজত শত্রু হবলৈ চেষ্টা কৰি আছে তোমাৰ মতন সোৱালী কেতিয়াও নালাগে এনেকুৱা সোৱালী এনেকুৱা সোৱালী আমি লাট মাৰি গুচি দিব মই এনেকুৱা নকৰো গোলাপ মই এনেকুৱা নকৰো জীৱনৰ প্ৰেম না এ দোস্তি হম নাহি साथ ना छोड़ेंगे ये दोस्ती हम नहीं तोड़ेंगे
तो कैसे आप लोग लोग तो